जाम खाने वाले उनको एडजस्ट करते रहना चाहिए ना। बहुत ज़्यादा कम हो गया ना। हाँ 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 बहुत ज़्यादा कम हो गया। खाने थलाना তোমাদের সাফ করে দিচ্ছি, চিন্তা নেই। আরামসে এটা পাইপটা তো তুমি নিজেই পাল্টাতে পারবে, নিজে বাজার থেকে কিনে নিয়ে আসতে পারবে, কিন্তু এটা অ্যাডজাস্টের ব্যাপার আছে। ব্যাগটা নিয়ে আসো তো আগে একবার, এটাকে অ্যাডজাস্ট করে দিলে তোমার ছেলে বিন্দাস চালাবে মেশিনটা। प्रॉब्लम भी नहीं होगा। अब पाइप को चेक करना पड़ेगा। ব্যাগটা নিয়ে আসো তো।